국내외를 막론하고 영상 편집 전문가들이 꼭 하는 말이 있습니다. 영상에서 비주얼도 중요하지만 소리가 반이다 라는 말을 합니다. 소리에는 배경음악과 효과음 두 가지 부분이 있는데요. 오늘은 그 중에서도 효과음을 저작권 걱정 없이 무료로 구할 수 있는 사이트와 효율적인 효과음 관리 및 사용 팁을 알려드리겠습니다. 가장 먼저 짚고 넘어가야 할 중요 꿀팁. 사실 이건 효과음뿐만 아니라 폰트나 트랜지션, 짤 이런 걸 사용함에 있어서도 동일하게 적용되는 법칙 같은 건데요. 무조건 많다고 좋은 게 아니라는 겁니다. 어떻게 하느냐? 첫째, 나만의 전형적인 케이스를 정해두는 겁니다. 둘째, 그 케이스에 맞는 효과음을 한 개나 두 개 정도만 잘 정리를 해둡니다. 자, 예를 들면 이런 등장 혹은 화면 전환 효과에 정말 많이 쓰는 훅 하는 우시 사운드는 짧은 거 혹은 중간 길이 혹은 이렇게 아주 긴 거 요 정도만 간단하게 두는 거죠. 그리고 이런 것도 정말 많이 쓰잖아요. 이런 것도 그냥 보통 거 하나, 센 거 하나, 그리고 당황했거나 황당할 때 쓰는 효과음, 이것도 그냥 남들이 다 쓰는 거 하나 쓰면 되죠. 딱 하나. 자, 그리고 전형적으로 많이 쓸만한 게 하나 있죠. 아이디어가 떠올랐을 때 혹은 그냥 강조할 때도 쓰기 좋죠. 자, 그리고 한 번에 여러 개가 등장하는 경우에는 약간 귀엽게 하고 싶을 때는 뭐 이런 걸 쓰기도 하고, 무난하게 쓸 때는 전 이걸 자주 즐겼습니다. 아, 그리고 요것도 좀 많이 쓰죠. 이런 식으로 전형적인 케이스들을 딱 정해놓고 그 케이스별로 한 개나 두 개 정도로 파일들을 정리해 두는 거예요. 그리고 나서 영상 편집을 할 때 딱 그 상황에는 그 사운드를 고민하지 말고 바로 쓰는 거죠. 물론 그런 경우 말고 특별한 경우가 있다면 당연히 그때그때 효과음을 찾아서 그럴 땐 고민해서 쓰면 되는 거고요. 자, 그렇게 하면 좋을 것 같긴 한데 내가 직접 하기엔 귀찮은 거, 이런 거 아무 쓸모 없다는 거 저 잘 알고 있습니다. 우리 모두는 귀찮고 우리 모두의 시간은 소중하니까요. 그래서 제가 앞서 이야기한 파일들을 제가 설명드린 그런 방식으로 쫙 정리를 해서 요 밑에 첨부를 했습니다. 그러니까 여러분은 그냥 다운받아서 쓰시기만 하면 됩니다. 그 밖에 귀찮은 거 아무것도 하실 필요 없어요. 하지만 아시죠? 제가 원하는 건 딱 한 가지. 구독. 그리고 기억하세요. 이거는 단순히 효과음뿐만 아니라 럿이라든지 폰트라든지 이미지 짤을 쓸 때도 마찬가지입니다. 예쁘고 멋있어 보이는 폰트나 화면 전환 효과 이런 거 어디서 봐서 신나서 다운로드 이만큼 받아두잖아요. 그럼 나중에 쓰려고 할 때 뭘 써야 될지 한참 고민하거든요. 내가 정말 좋아하는 전형적인 스타일들, 그리고 그 스타일에 맞는 효과나 폰트나 이미지 같은 것들을 한 개나 두 개 정도씩만 정리해 두는 거 잊지 마세요. 영상 편집은 시간과의 전쟁이니까요. 자, 그럼 이제 효과음 사이트 소개로 넘어가 보겠습니다. 우선 유튜브 기본 오디오 라이브러리. 이거는 좋긴 한데 막상 검색해보면 결과들이 좀 별로예요. 많이 별로. 그러므로 패스. 자, 여기는 사운드 이펙트 랩이라는 사이트인데요. 무료인데 상업적 이용까지 자유로우면서 고퀄의 음원들이 잘 정리되어 있어요. 그래서 제가 1순위로 사용하던 사이트였었는데요. 일본 사이트입니다. 그래서 저는 이제는 안 쓰려고요. 이게 무료 사이트라서 제가 직접 돈을 내는 건 아니지만 사이트를 뒤적뒤적 해줄 때마다 배너 노출이 되고 배너 광고 수익이 생기겠죠. 그래서 제 돈은 아니지만 배너 광고비를 보태주고 싶지 않으므로 패스. 하지만 일본 제품 불매 운동에 참여한다 안 한다 하는 것은 개가 짖네 자꾸. 개인의 자유이고 그 정도 역시 자유이므로 링크는 아래 남겨두겠습니다. 일본어지만 크롬 같은 브라우저에서 이런 빈 영역을 우클릭해서 한국어로 번역 누르시면 사용하는데 어려움 없으니까 참고하세요. 자, freesound.org입니다. 일단 .com이 아니라 org. 벌써 뭔가 자유로움과 따뜻함이 느껴지지 않습니까? 하지만 이 사이트는 회원 가입을 한번 하셔야 하는 불편함이 있습니다.
그래도 한 번만 회원가입해두면 이후에는 엄청 많은 효과음을 무료로 쓸 수 있으니까 한번 회원가입은 해두죠. 자, 저랑 같이 한번 해보죠. 간단해요. 같이 보면서 한번 해보죠. 자, 회원가입 완료. 귀찮으니까 아이디 비밀번호를 저장해 두시는 거 꼭 해두시고요. 자, 됐습니다. 여기는 아까 그 일본 사이트처럼 정리가 잘 되어 있다기보다는 양이 엄청 많고 잘 검색해서 쓰기에 좋은 사이트라고 보시면 됩니다. 한번 해볼까요? 가령 물을 붓는 소리 이런 게 필요하다라고 하면 이걸 검색하면 되는 거죠. 아, 근데 영어네요. 물을 붓다는 영어로 이게 3촌에 안 떠오른다면 걱정 마세요. 우리에겐 앵무새 친구가 있으니까요. 앵무새에게 물어보세요. 앵무새야, 물을 붓다가 뭐니 영어로? 나왔네요. 그럼 into는 빼고 검색해볼까요? 잠깐, 우리는 영어를 매우 잘하지만 굳이 한국인인데 영어를 볼 필요가 없잖아요. 빈 공간을 우클릭하고 한국어로 번역 이렇게 눌러주세요. 대뇨? 이상한 것도 좀 있긴 하지만 그래도 대체적으로 볼만하죠. 좋아요. 그럼 여기 좌측 하단에 플레이 버튼을 눌러서 소리를 한번 들어볼까요? 참고로 이 사이트에서는 플레이 버튼을 누르고 포즈 버튼까지를 눌러야 소리가 멈춥니다. 계속해서 플레이 버튼을 누르다 보면 소리들이 중복돼서 엉망이 되니까요. 꼭 포즈 버튼을 눌러준 후에 다음 소리를 재생해주세요. 자, 이제 마음에 드는 효과음을 찾으셨다면 이름을 클릭하고 들어가서 제일 먼저 저작권 부분을 확인해 봅니다. 비영리 라이센스. 유튜브 광고 수익 내시는 분들은 이거 못 쓰시겠네요. 물론 저는 광고 수익이 없으니까 쓸 수 있겠네요. 아, 좋다. 자, 저는 이 소리 좋네요. 천천히 물을 제공합니다. 번역도 참 좋네요. 클릭하시고 저작권 부분을 볼게요. 이 부분을 클릭하시면 상세한 내용이 나오죠. 저작권 없음, 자유롭게 막 쓰시면 되는 거죠. 이건 여기 이 0에 사선 그어진 표시 보이시죠? 이게 저작권 없음 표시거든요. 그러니까 검색 결과 목록에서 이렇게 0 표시가 된 것들만 보시거나 아니면 아예 맘 편하게 처음부터 우측에 이 라이센스라고 된 부분에서 크리에이티브 커먼즈 0이라고 된 걸 누른 후에 그것만 보시는 것을 추천드립니다. 또 한 가지 팁을 드리자면 검색을 하실 때에는 도그나 cat 같은 명사 또는 우쉬, 팝 같은 의성어도 괜찮고요. 근데 그런 거 외에도 시네마틱, 드라마틱 같은 분위기를 나타내는 형용사로 검색을 해보는 것도 방법입니다. 특히 시네마틱 같은 걸로 검색해서 이것저것 들어보다 보면 이런 걸 할 수 있는 영화 예고편에서 많이 들어본 듯한 소리들을 구할 수 있습니다. 물론 이런 영화 같은 효과음들도 제가 잘 모아서 따로 폴더에 저장해 놨으니까 여러분은 그냥 고민하지 마시고 다운받아서 사용만 하시면 됩니다. 여러분의 시간과 귀차니즘은 소중하니까요. 마지막으로 효과음을 프리미어에서 사용하실 때 실전 꿀팁 하나를 알려드리고 마무리하겠습니다. 프리미어에서 효과음을 적용할 때 효과음 클립을 보면 소리가 안 나는 부분이 있기도 하고 소리가 나도 임팩트 순간의 위치가 클립의 어딘가에 위치하게 됩니다. 아주 짧은 소리라면 상관없지만 보통 비주얼과 효과음의 임팩트 순간을 정확히 맞춰주지 않으면 영 어색합니다. 예를 들면 이 텍스트가 퍽 하는 타격음과 함께 나오는데 이렇게 자막 클립과 효과음 클립의 시작점을 한 줄로 맞추면 타이밍이 좀 어긋나서 어색하죠. 자, 타임라인에서 플러스 버튼을 눌러서 좀 자세히 보면 효과음 클립에서 퍽 하는 이 임팩트 지점이 중간에 있어서 그렇습니다. 이럴 때에는 타임라인에서 이 효과음 클립이 있는 오디오 트랙에
이 빈 공간을 더블 클릭해서 음향 파형을 좀 크게 보일 수 있도록 한 다음에 파형이 제일 커지는 이 지점, 여기가 임팩트 지점이죠. 여기에 플레이 헤드를 위치시킵니다. 이건 소리를 들어보면서 소리와 이 보이는 걸 잘 맞춰서 잡으시면 됩니다. 그리고 이 클립을 클릭해서 선택해준 후에 M 버튼을 눌러주면 이 효과음에서 플레이 헤드가 있던 지점에 마커가 생기게 됩니다. 이렇게 하면 이 마커가 있는 지점이 정확한 이 효과음의 임팩트 지점인 걸 눈으로 확인할 수 있고요. 마커가 있기 때문에 이걸 이렇게 드래그하면 자연스럽게 이 비주얼 클립들하고 착 스냅이 돼서 붙이기도 쉽습니다. 그리고 이렇게 한번 특정 파일에 마커를 지정해 놓고 프로젝트를 저장하잖아요. 그러면 나중에 다른 새 프로젝트에서 이 오디오 파일을 불러왔을 때에도 이 마커가 살아 있습니다. 매번 이걸 할 필요가 없어요. 한 번만 해두면 돼요. 개꿀! 자, 그럼 효과음 관련 꿀팁은 여기까지고요. 이 영상이 도움이 되셨다면, 그리고 앞으로도 이런 꿀팁을 더 원하신다면 망설이지 말고 구독 눌러주세요. 이 음향 효과들과 딱 어울리는 프리미어용 모션 프리셋 16종을 아직도 못 받으신 분들이 계시다면 이 영상도 놓치지 마세요.